హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకు సమ్ గుడ్ క్వాలిటీ డబల్ బోర్డ్ లాబ్రడార్ డాగ్ అనేది అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ వన్ మెయిల్ డాగ్ యాల్బ్లో ఉంది. ఏది వచ్చేసి 5 months. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఫుల్ గార్డింగ్ చేస్తుంది. ఇక డాగ్ యొక్క ప్రైస్ వచ్చేసి 4K అనగా 4,000. లొకేషన్ వచ్చేసి హయత్ నగర్, హైదరాబాద్. అంతేకాకుండా వీళ్ళ దగ్గర గోల్డెన్ రిట్రీవర్ డాగ్ అనేది కూడా ఉంది. ప్రోవెన్ ఫీమేల్ టాప్ క్వాలిటీ గోల్డెన్ రిట్రీవర్. ఇక డాగ్ యొక్క ప్రైస్ వచ్చేసి 6K అనగా 6,000. ఇక డాగ్స్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బై బై.